臺中東勢有一間農場，主人80零歲了，佢識蒔田、種梨仔、種蘭花這兜。這下農場係用自然農法蕹菜機器，生出來一兜野菜、藥草仔。因為佢做事个時節，會桃園个底肚放交響樂，故所佢就笑等講，厥草仔都係聽交響樂大个。這下農場底肚已經有30零種草仔，其中還有分人聽了就會驚个懶人草，乜都用得。林秋玲同江長明个報導。尖尖的，是不是應該要向上？但是碳細菌了顛倒叫落去了，啊，所以這就安到多基礎，耕種人个田哦，慢慢生到當靚，啊，所以拔草个時盡惱了。 當然，生草本植物，尤其係輒常看得著个漢藥材。毋過係講堵著佢，就會生意。 人係毋係真雜，正式來耕田。啊，耕田个時候啊，盡有力來行个四隻腳。啊，四隻腳，四隻腳底背肚盡主要个係該腳膝頭，佢正有力好拔啊。 來到東勢這間農場，看啊過去歸下青油油个，愛講有看著麼个作物，像佢也講毋出來。毋過詳細看啊，這底肚全係寶。 有機个青菜。 這係麼个？ 桔啊，桂鳥啊。 哎，你自家生出來个？ 哎。 哎喲，隻隻啊都有好食咧。 有，有，有。 這一頭，該一頭，這歸地泥各種个草，都係自家生出來个。 這個還不夠老。如果這個夠老的話，哈，它裡面會長一個像拇指這樣大的，那個可以山上哦，如果沒有水的話，碰到這個，它底下長的可以食得摘落來，食得準茶啉。啊，該水分當有。 這係麼个？ 這個腎蕨。 它是一個天然的過濾器。 毋係專家，怕還真經認毋出來這兜植物，可能還會摎佢兜準做草个放忒。毋過其實對老祖公開始，就有在該利用這兜毋打眼个草。 你這看起來全部都麼个草都有，啊，凊彩看都有做得利用个草仔。 啊，恁樣啊，哦喏， 這乜係？ 荷蘭豆草。 這乜食得啊？ 哦，荷蘭豆草，田中人上前啦。哦，啊，佢就用來荷蘭豆草啊，摘曬燥了，啊，就拿泡茶食。 啊，就透過該老祖公个智慧吼，生活上看得著个麼个都做得利用。 這搭蘭仔係農場主人張貴興个阿爸傳下來个，上早係蒔田種果子，下後還種過蘭花。 我種那個跳舞蘭，就是文心蘭。我平常什麼歌都做給他，做給他。學老歌、客歌、流行歌做還有。哦，啊，因為禮拜六愛剪花，啊，所以禮拜五𠊎就做日本歌給他。 啊？ 哦，因為天光愛剪，愛送去日本。 先分佢聽日本歌。 哎。 你給他關係無？ 哎，不要讓他有鄉愁。恁愛剪花時，啊，我就放《天鵝湖》。啊，那個芭蕾舞曲，啊，讓他聽那個，啊，讓他情緒很high的時候剪下來，啊，花會比較漂亮，是不是？ 人歡喜，花乜歡喜。 著，著，著，著。 好看書也好聽音樂个張貴興，工作个時節最好聽交響樂。佢認為植物係有感情个，人歡喜，植物也歡喜。啊，音樂呢，你有無好聽交響樂呢？ 聽起來場面很大，那個深度才有啊。 千軍萬馬這樣。 對啊，對啊，你看你聽那個貝多芬第9號，哦，你聽那個天鵝湖，那個大場面的，以前聽天鵝湖那個樂團就100多人啊。 毋過這下多歲咧，蘭花已經無種咧，沿途个植物實在幾生，顛倒有當多想都想毋到个收穫。就係面頭前這頭植物，實在係看到人會驚。 啊，這帶人來認識這種个青草植物，吼，這頭擺𠊎等上山个時候，長下會堵到，啊，長下會堵到个時候，你就愛注意，你有堵到恁樣个青草个時候，你就千萬都毋好去手去摸佢，啊，手去摸到佢个時，該面頂个毛啊，吼，會觸到若个皮膚，觸到个時會癢到、燥到毋知好放撇，燥到出血，嘛還恁樣，嘛還想愛走。 這係咬人鳥，也會䟘全忒一支一支个輒，係無細義摸到，該就會係阿姆哀哦。毋過阿英伯講咧，自然界就係恁神奇，有咬人鳥个所在，附近呢定著會有珊瑚河。 萬一無法度好去被撞到个時候，無法度好撞，恁樣做，有个烏河瓜，剁撇，擼下，擼下，啊，就好撇咧，就毋會癢啦。 恁神奇。 吼，一物克一物，有這躡人鳥个所在，佢絕對會生珊瑚河。啊，這天地間个配合，非常好。你毋好去你食得命。啊，𠊎當該分你試下看。哎，有這躡人鳥个所在都無野狗。啊，因為這到个時，該狗係天光過，狗个鼻公係堵到這，佢會受毋贏，所以佢無去。啊，野狗無，山項个環境就會較好。啊，該生物、動物，佢就較好討論生存。啊，也毋會去傳該狂犬病个疫苗，也毋會傳入來。啊，所以這並毋係絕對係毋好个東西。 所上所下个狗哥鳥哥，摎野生動物个衝突議題，這駁仔輒常受到當多討論。佢兜也當在該實驗摎觀察，可能咬人鳥做得為芎仔、連理、山鳥這兜野生動物提供天然个保護，打幫恁樣來維護自然生態。看起來毋打眼个植物，其實逐頭都有佢个用處摎價值，在自然環境當中，佢兜都係當重要个角色。